నమస్తే ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు ఈ వీడియోలో ఐసర్ 312 ట్రాక్టర్ ఒకటి అమ్మకానికి సిద్ధంగా ఉంది, సేల్స్ సిద్ధంగా ఉంది. సో సంబంధించిన వివరాలు మనం ఇప్పుడు చూద్దాం. సో ఐసర్ ఈ 312 ట్రాక్టర్ 30 HP ట్రాక్టర్ ఇది సేల్స్కి పెట్టారు. సో దానికి సంబంధించిన ఇన్ఫర్మేషన్. సో ఒకవేళ మీరు ట్రాక్టర్ పర్చేజ్ చేయాలంటే చేయొచ్చు. సో ఈ ట్రాక్టర్ని ఓనర్ కల్టివేషన్కి, ఫ్లౌకి, ట్రాలీకి ఎక్కువ వాడుతున్నాడు. ఒకసారి మీరు మాట్లాడవచ్చు. సో మీలో ఎవరైనా ట్రాక్టర్ తీసుకోవాలని ఇంట్రెస్ట్ ఉంటే ఒకసారి ఓనర్తో మాట్లాడితే ఇంకా మరింత ఇన్ఫర్మేషన్ తెలుస్తుంది. సో ఇప్పుడు ఈ ట్రాక్టర్ సంబంధించిన ఇన్ఫర్మేషన్ ఇప్పుడు చూద్దాం. ఫ్రెండ్స్, వీడియోలో ముందుకు వెళ్ళే ముందు చిన్న రిక్వెస్ట్, మీరు ఫస్ట్ టైం మన ఛానల్ విజిట్ చేసినట్లయితే కింద ఉన్న బెల్ బటన్ ప్రెస్ చేసి అదేవిధంగా రెడ్ కలర్ బటన్ ప్రెస్ చేసినట్లయితే నేను ఏ వీడియో పెట్టినా మీకు మిస్ అవ్వకుండా వస్తుంది. అలాగే కొత్త వెహికల్, పాత వెహికల్ సర్వీస్ మెయింటెనెన్స్ రిలేటెడ్ వీడియోస్ మన ఛానల్లో దొరుకుతాయి. స్టార్ట్ చేద్దాం. ఫ్రెండ్స్, ఈ ఐసర్ 312 స్పెసిఫికేషన్ చూద్దాం. ఇంజన్ హార్స్ పవర్ వచ్చి 30 HP హార్స్ పవర్. అలాగే మోడల్ టైప్ వచ్చి ఐసర్లో 312 టైప్ మోడల్ ఇది. సో BS4 ఇంజన్ ఇది, ఇన్లైన్ పంపే. సో ఇంజన్ అయితే ఎక్సలెంట్ కండిషన్లో ఉందని చెప్తున్నాడు ఓనరు, ఆల్రెడీ నేను మాట్లాడడం జరిగింది. సో ఫ్రెండ్స్, అలాగే గేర్ బాక్స్ విషయానికి వస్తే 8 ఫార్వర్డ్ గేర్స్, 2 రివర్స్ గేర్స్ ఉన్నాయి ఈ గేర్ బాక్స్. ఎందుకంటే మాన్యువల్ గేర్ బాక్స్ ఇది. మాన్యువల్ గేర్ బాక్స్ ఉండడం వల్ల మనకి మెయింటెనెన్స్కి చాలా ఈజీగా ఉంటుంది. మాన్యువల్ గేర్ బాక్స్ అయితే ఉంటుంది ఈ ఐసర్ 312లో. ఈ ఐసర్ 312 లిఫ్టింగ్ కెపాసిటీ వచ్చి 1200 kgs లిఫ్టింగ్ కెపాసిటీ ఉంది. సో ఈజీగా 1200 kgsని ఈజీగా లిఫ్ట్ చేయగలదు హైడ్రాలిక్ ద్వారా. PTO కూడా మనకి చాలా సపోర్ట్ చేస్తుంది. రియర్ PTO కూడా, ఇంజన్ నుంచి PTO కూడా ఎక్కువ RPMని మనకి ప్రొడ్యూస్ చేస్తుంది. సో హైడ్రాలిక్ పర్పస్, కమర్షియల్ పర్పస్ కూడా మనకి ట్రాక్టర్ని యూజ్ చేసుకోవచ్చు. సో ఐసర్లో 30 HP ట్రాక్టర్ ఇది. ఒకవేళ మీలో ఎవరైనా ఈ ట్రాక్టర్ పర్చేజ్ చేయాలంటే వీడియో కింద ఓనర్ నెంబర్ ఉంటుంది, ఒకసారి మీరు మాట్లాడితే ఆ రేటు విషయంలో ఇంకా డిస్కౌంట్ చేసే అవకాశం ఉంటుంది. సో యాక్చువల్గా ఈ ట్రాక్టర్ని ఈ ఓనర్ 2,25,000 చెప్తున్నాడు. సో ఈ ట్రాక్టర్ సంబంధించిన ఇన్ఫర్మేషన్ ఇంకా మీరు తెలుసుకోవాలంటే వీడియో కింద ఓనర్ కాంటాక్ట్ నెంబర్ ఉంటుంది, ఒకసారి మాట్లాడండి. సో అదేవిధంగా ఈ ట్రాక్టర్ కనుక సేల్ అయిపోతే ఆ వీడియో కింద ఉన్న కాంటాక్ట్ నెంబర్ తీసివేయబడుతుంది, ఓనర్ నెంబర్ తీసివేయబడుతుంది, మీరు గమనించాలి. ఇది 2014 మోడల్, 3,200 కిలోమీటర్లు తిరిగింది. ఈ ట్రాక్టర్ మీకు అన్ని విధాలు ఉపయోగపడుతుంది. కల్టివేషన్ కానీ, ఫ్లౌ కానీ, అలాగే ట్రాలింగ్ కానీ అన్ని విధాలుగా ఈ ట్రాక్టర్ ఉపయోగపడుతుంది. ట్రాక్టర్ ఓనర్ ఏం చెప్తున్నాడంటే ఆ గేర్ బాక్స్ కండిషన్ ఎక్సలెంట్గా ఉంది, అలాగే ఇంజిన్ కండిషన్ కూడా బాగుంది. సో ఇది కల్టివేషన్కి, అలాగే ఫ్లౌకి, ట్రాలీకి కూడా. అలాగే ఈ ట్రాక్టర్ వచ్చి మీకు అమలాపురం, ఆంధ్రప్రదేశ్ అమలాపురంలో ఉంది ఈ ట్రాక్టరు. ఈ ఐసర్ 312 ట్రాక్టర్ అమలాపురంలో ఉంది, ఆంధ్రప్రదేశ్ అమలాపురంలో ఉంది. సో మీలో ఎవరైనా ఈ ట్రాక్టర్ పర్చేజ్ చేయాలనుకుంటే వీడియో కింద కాంటాక్ట్ నెంబర్ ఉంది, ఓనర్తో ఒకసారి మీరు మాట్లాడవచ్చు. ఫ్రెండ్స్, అలాగే మీరు వీడియో చూస్తున్నా కానీ లైక్ చేయట్లేదు, లైక్ చేసి సపోర్ట్ చేయండి ఫ్రెండ్స్. నేను ఇలాంటి మరిన్ని వీడియోలు తీయడానికి మీరు అవకాశాన్ని కల్పించినారు అవుతారు. సో తప్పకుండా లైక్ చేసి వీడియోని చూడండి, మరిన్ని వీడియోలు చేయడానికి మీరు అవకాశాన్ని కల్పించిన వారు అవుతారు. దాంతోపాటు ఇంకా ఇంట్రెస్టింగ్ వీడియోస్ నేను చేయడానికి ప్లీజ్ like, do not forget to subscribe for more videos. Thanks for watching this video.